잠깐, 이거 확인 안 하셨으면 오늘 빨래 절대 돌리지 마세요. 빨래에서 꿉꿉한 냄새 나고 먼지 묻어나고 입으면 간질간질했던 이유, 이거 세탁조 때문이에요. 저는 한 달에 한 번 이 방법으로만 청소해요. 복잡한 계량 필요 없고 한 달에 한 통이면 끝. 보이지 않는 물때랑 세제 찌꺼기, 꿉꿉한 냄새까지 한 번에 잡아주고요. 기종 상관없이 다 쓸 수 있고 찬물도 되지만 60도면 효과는 더 확실해요. 액상이라 찌꺼기 남을 걱정도 없고요. 꾸준히 쓰다 보니 분해 청소 기사님도 놀라셨던 그 후기템이에요. 미리 준비해두고 한 달에 한 번 이것만 해주세요. 빨래는 이렇게 관리된 세탁기에 해야 하니까요.